কুলহালি গরে, যে মায়ে গত কিছুদিন আগে বাংলাদেশর জমিনর মাঝে অনরা ফেসবুকর মাঝে এক্কান ভিডিও দেইক্কো, যে সুদ্দর মায়ে 8 মাইস্যা উগ্গুয়া বাইচ্চারে দুধ দিয়রে শুধুমাত্র নেড়ে রাইক্যে, মায়ও আছে, ফুয়াও আছে, ফুয়া ঘুমন্ত হালতর মাঝে। 8 মাইস্যা ফুয়া অইয়ে দে অইলে, মার মুখর মিক্কা চাই চাই যদি আঁসে দে অইলে, মায়ও এক্কা এক্কা চিনের ফান ফান, বাফও এক্কা এক্কা চিনের ফান ফান লাগে দে অইলে, তাজা সুন্দর অইয়ে দে অইলে, এ ফুজ্জিয়ানিন যদি দুনিয়াত্তুন নাস্তানাবুদ অয় দে অইলে, হালাক অই যারগই দে অইলে, মাত্তুন এক্কা এক্কা অশান্তি লাগিব নে, নাকি বেশি অশান্তি লাগিব? কিছুদিন আগে ফেসবুকর মাঝে সমস্ত দুনিয়ার মানুষ অক্কলে বেগ্গুনে চাই চাই কাঁদে। ভিডিও ইয়ান যিবা দেইক্যে ইবা চোকর ফানি রাই ন ফারে মেরে মোহতরম দোস্ত বুজুর্গ। মায়ে শুধুমাত্র দুধটান দিয়রে ফুয়ারে বিছানার মাঝে নেড়ে রাইক্যে, ও ফুজ্জিয়াইন অল। মা হদে ইবা হত বড় দৌলত। ফুজ্জিয়াইনদল্লা বুলিয়রে হন্দিল্লা ফানা অই যাগই। মার দিলে বুঝ ন ফাদ্দে মেরে মোহতরম দোস্ত বুজুর্গ। ফুয়ারে নেড়াই দঅনর ফরে ফরে হঠাৎ গরি ঘরর মাঝে উগ্গুয়া সাপ গলিয়রে এক্কু কুট মারিয়রে কিছুক্ষণর ভিতরে ফুয়া দুনিয়াত্তুন এন্তেকাল অই গিয়ই। মায়ে ফুয়া ফাতাইজ্জা কুলা লই হাসপাতালর মাঝে যাই চার, ডাহর ডুহা যেদুন হাসপাতাল অল আছে, হনো হাসপাতালর মাঝে বিষ হাডে দে জিনিস ইবা, ওষুধ ইবা, ইঞ্জেকশন ইবা নাই। শহরর মাঝে আছে হইতে হইতে, ঢাহার মাঝে আছে হইতে হইতে, এ জাগা ইয়ানর মাঝে যাইবার ফরে ফরে ছোড বাইচ্চা যেঁত্তে দুনিয়াত্তুন নিঃশ্বাস ত্যাগ গরিয়েরে যেঁত্তে আল্লাহর সাথে মোকাবেলা, আল্লাহর সাথে মুআমালা, আল্লাহর সাথে মুলাকাত অই গিয়ই। ফরদানশীন মা বোনাইন অল, হাসপাতালর সেহেনর মাঝে মা এমন ভাবে হাঁদেদ্দে, গইজ্জাই গইজ্জাই আঁসার হার, মনরে বুঝ দি ন ফারেদ্দে, সাফে আইয়রে ফুয়ারে কুট মারিয়রে হঁরি গিয়ই দে। দুনিয়ার হনো ডাক্তরে ফইজ্জন্ত বাঁচাই ন ফারে। আল্লায়ে মাইত্তো চাদ্দে অইলে দুনিয়ার হনো কিয়ত্তুন বাঁচাইবার তাকত নাই। হনো বন্দারে আল্লাহ তাআলা সাথে সাথে দিতো, বন্দা ইবাত্তুন জমিনর মাঝে খেয়ালরে উজু গরি আঁডা ন ফইত্তো। আল্লাহ তাআলা বন্দা ইবারে জমিনরে দুই ভাগ গরি জমিনর ভিতরে ধসাই ফেলাইতো। মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে 24 ঘন্টা গুনার মাঝে, জেনার গুনার মাঝে শামিল থাকি। ও বন্দা, মাঝখানে ফাঁকা দিয়রে আল্লাহরে যদি অনে রাজি খুশি গইত্তো চঅদ্দে অইলে, আঁই এদ্দে অনল্লাই জন্নত রাইক্যি দে, জন্নতর যদি মুস্তাহিক অইবল্লা চাইদ্দে অইলে, আঁই অনরার সামনে উগ্গুয়া হাদিস ফইজ্জি। এ হাদিসর মধ্যে আল্লাহর নবী তিন্নান আমল দেহাই দিয়ে। হন আমল যে? তিন্নান আমল দেহাই দিয়ে। বান্দা গুনাহ গইল্লেও মাঝে মাঝে এ তিন্নান আমল অনুযায়ী যদি অনে জীবন চলাই ফারদ্দে অইলে, আল্লায়ে অনল্লাই এন এক্কান জন্নত রাইক্যে। হযরতে আবু মুসা আল আশআরি রাদিয়াল্লাহু তাআলা আনহু ফরমার, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, إن في الجنة غرفا يرى ظاهرها من باطنها وباطنها من ظاهرها। আঁই এদ্দে অনল্লাই জন্নতর মাঝে এন উগ্গুয়া কামরা রাইক্যি মেরে মোহতরম দোস্ত বুজুর্গ, যে কামরার ভিতরে কি আছে বাআত্তুন দেহা যা, বাআরে কি আছে ভিতরত্তুন দেহা যাইবো মেরে মোহতরম দোস্ত বুজুর্গ। ও ফরদানশীন মা বোনাইন অল, জন্নতর মাঝে এন এন কামরা অক্কল আছে, যে কামরাত্তুন ভিতরত্তুন দেহা যা, বাআত্তুন দেহা ন যা। আবার বাআত্তুন দেহা যা, ভিতরত্তুন দেহা ন যা। আবার বাআত্তুনও দেহা যা, ভিতরত্তুনও দেহা যা। ও ফরদানশীন মা বোনাইন অল, আঁই এদ্দে অনে দুনিয়ার টাইলস দেখিদ্দে, দুনিয়ার এন্দিল্লা গ্লাস দেখিদ্দে, টাই গ্লাস দেখিদ্দে। তুয়াঙ্গর মানুষ অলে জানালার মাঝে ডঁর ডঁর এন্দিল্লা ডঁর ডঁর টাই গ্লাস লাগা নে নাকি ন লাগা? যে গ্লাস দিয়রে বাআত্তু দেহা ন যা, ভিতরত্তুন দেহা যা। আবার এন গ্লাস আছে, যে গ্লাস দিয়রে বাআত্তুন দেহা যা, ভিতরত্তু দেহা ন যা। দুনিয়ার ইঞ্জিনিয়ার অক্কলে এন্দিল্লা ডইল্লা বডইল্লা গ্লাস অক্কল তৈয়ার গইজ্জে নে নাকি ন গরে? ও ফরদানশীন মা বোনাইন অল, এন্দিল্লা গ্লাস ইন হনো বর্তমান ইঞ্জিনিয়ার অক্কলর দক্ষতার হারণে, কামিয়াবির হারণে তৈয়ার গইজ্যে দে ন, হনো ইঞ্জিনিয়ারর কাবিলিয়তি দেহাইয়ে দে ন। একমাত্র ওই এন উগ্গুয়া ইঞ্জিনিয়ারর কাবিলিয়তিত্তুন নকল গইজ্যে, যে ইঞ্জিনিয়াররে আল্লাহ পাক রব্বুল আলামিনে জন্নতর মেহমান বানাইয়ে, জন্নতর মাঝে ঠাঁই গেলাসর পরিদর্শন গরাইয়ে, সফর গরাইয়ে, যে জন্নত আল্লাহ পাক রব্বুল আলামিন ইনসান জাতি বানাইবার আগে অইতে লইয়েরে জন্নত তৈয়ার গরি রাইক্যে। এ আল্লাহ তাআলা কুদরতর মাধ্যমে বানাইয়ে দে ঠাঁই গেলাস, জন্নতর মাঝে বাআত্তু দেহা যা, ভিতরত্তুনও দেহা যা, আবার ভিতরত্তুন দেহা যা, বাআত্তুন দেহা ন যা, আবার বাআত্তু দেহা ন যা, ভিতরত্তুন দেহা যা। এন্দিল্লা আল্লাহ তাআলা জন্নতর মাঝে গেলাস ফিটিং গইজ্যে দে, গেলাস তৈয়ার গইজ্যে দে। ইন ইহুদি অল, খ্রিস্টান অক্কল, নসরানি অক্কল, বর্তমান যুগর বৈজ্ঞানিক অক্কল জন্নতর গেলাসত্তুন রিসার্চ গরিয়রে ঠাঁই গেলাস সৃষ্টি গইজ্যে, ফয়দা গইজ্যে। মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী ফরমাদ্দে, "إن في الجنة غرفا"। জন্নতর মাঝে এন এক্কান এরিয়া থাকিবো, এন এক্কান বালাখানা থাকিবো, এন উগ্গুয়া কামারা থাকিবো, যে কামারা উয়ার ভিতরত্তুনও দেহা যাইবো, বাআত্তুনও দেহা যাইবো। يرى ظاهرها من باطنها وباطنها من ظاهرها। ভিতরত্তুন বাইত্তুন জন্নতর মাঝে কি খুশি গরেদ্দে, কি আয়েশি গরেদ্দে, কি আরাম গরেদ্দে, ইন বাআত্তু দেহা যাইবো। আবার বাইরে কি গরেদ্দে, ইন বেগ্গুন ভিতরত্তু দেহা যাইবো। أعدها الله لمن أطعم الطعام। ও ফর্দানশীন মা বোনাইন অল, এন্দিল্লা শান্তির জন্নত, আরামিয়তর জন্নত আল্লায়ে হাল্লা ফয়দা গইজ্যে দে বলে হইত ফারো নে? তিন কিসিম্মা মাইনষল্লাই বলে কামারা ইবা তৈয়ার গইজ্যে। এর ভিতরে এক কিসিম্মা অইলদে لمن أطعم الطعام। ওই মুসলমানর মাইয়াফুয়া মরতফুয়াল্লা তৈয়ার গইজ্যে, যে মুসলমানর মাইয়াফুয়া মরতফুয়া গরিব মিসকিন অক্কলরে হানা হাবাইবো, ফকির অক্কলরে হানা হাবাইবো, তালেবে এলম অক্কলরে হানা হাবাইবো, ইয়তিম অক্কলরে হানা হাবাইবো। হাই ন ফারেদ্দে, লই ন ফারেদ্দে, ফিন্দি ন ফারেদ্দে, ইবার হানার ব্যবস্থা গরি দিবো, ফিন্দনর ব্যবস্থা গরি দিবো। দুনিয়ার মাঝে সদকা হায়রাত গরেদ্দে অইলে, মানুষ অলরে যদি হানা হাবাদ্দে অইলে, উয়াইস্যা মানুষর মুখর মাঝে হানা তুলি দেদ্দে অইলে, এক নম্বর ওই কিসিম মানুষ ইনরে আল্লাহ তাআলা ওই সুন্দর জন্নতর জাগা নসিব গরিবো, আলহামদুলিল্লাহ। এক নম্বর কি যে? হানা হাবন। ভাই, কি হাবন যে? হানা হাবন, আলহামদুলিল্লাহ। আরকানর মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন অক্কলত্তুন মেহমানদারির সিফত আছে, গুণ আছে। কি আছে যে? মেহমানদারির সিফত আছে। মেরা মোহতারাম দোস্ত বুজুর্গ, মেহমানদারি ইয়ান এক্কান এত বড় দৌলত। আল্লাহর নবী ফরমাদ্দে, "من كان يؤمن بالله واليوم الآخر فليكرم ضيفه"। ও ফর্দানশীন মা বোনাইন অল, যাত্তুন ইমান আছে, যিবায় আল্লাহ দে আল্লাহর রসুলরে ইমান আইন্যে, আখেরাতর দিনরে ইমান আইন্যে, মানুষ ইবার ঘরর মাঝে যদি মেহমান বইন্যে দে অইলে মেহমান ইবারে ইজ্জত গরা ফরিবো, কদর গরা ফরিবো। ও ফর্দানশীন মা বোনাইন অল, যদি বাস্তব সহি তরিকালো মেহমান আইস্যে দে অইলে, আল্লাহর নবী ফরমাদ্দে, "الضيافة 3 أيام"। হনো মানুষ যদি মেহমান বইন্যে দে অইলে বাস্তবে মেহমান, মেহমান ইবারে কিলকাল গরন ছাড়া, টালমটল গরন ছাড়া, হষ্ট দন ছাড়া, নাক জারন ছাড়া, নাক টানন ছাড়া, ফেরেশানি জাহের গরন ছাড়া, উগ্গুয়া যদি বাস্তব হাকিকি মেহমান ফাইয়্যে দে অইলে, মেহমান ইবারে 3 দিন ফইয্যন্ত মেহমানদারি গরা যা। হদিন যে? 3 দিন ফইয্যন্ত মেহমানদারি গরন ইমানি জিম্মাদারি অনত্তু থাকে দে অইলে, হাদিসর মধ্যে আছে, মেহমানদারি গরিবল্লা অনত্তু ন থাকে দে অইলে, দুসারা জনত্তুন লইয়রিও মেহমানদারি গরন্নান মুস্তাহাবি আমল। ও ফর্দানশীন মা বোনাইন অল, হনো ঘরর মাঝে যদি মেহমান বইন্যে দে অইলে, মেহমান ইবারে সুন্নত অনুযায়ী 3 দিন ফইয্যন্ত মেহমানদারি গরা যা। এরফরে অনত্তুন মনে হইলে মেহমানদারি গরিবা, অনত্তু বাজেট থাকিলে মেহমানদারি গরিবা। এরফরে যদি অনে আঁর মেহমানর মিক্কা ফিরি ন চন দে অইলে, আল্লায়ে অনরে মুআখাজা ন গরিবো। কিয়ামতর মাঢর দিন অনে 3 দিন বাদে আঁর মেহমানদারি ন গরন হইয়েরে অনল্লাই হনো মামলা মুকদ্দমা ন অইবো। মেরে মুহতারাম দোস্ত বুজুর্গ, বর্তমান যুগর মাঝে কিছু কিছু মানুষ অলে মেহমানদারি গইল্লে সম্পদ হমিবো বুলি মনে গরে, হাইজ্জাত্তুন চইল হমিবো বুলি মনে গরে, বস্তাত্তুন চইল হমিবো বুলি মনে গরে। মেহমান যদি ঘরর মাঝে আইয়ের দে অইলে মুসিবত আইস্যে বুলি মনে গরে। মেহমান ঘরর মাঝে আইয়ের দে ইয়ান কিছু বেডিয়াইন দে এক ফুটা বরদাস্ত গরি ন ফারে। ও ফর্দানশীন মা বোনাইন অল, এক্কান ঘটনা, যদিও মুসান্নিফিন হযরত অক্কল ইয়ানর আসল খুঁজি বাইর গরি ন ফাইল্লেও, এক্কান ঘটনা বেশি মশহুর ঘটনা, মেরে মুহতারাম দোস্ত বুজুর্গ। এক আল্লার বন্দার ঘরর মাঝে মেহমান যদি আইয়ের দে অইলে, মেহমান যদি বেশি বেশি ঘরর মাঝে মেহমান ফরের দে অইলে, মাইয়াফোয়া ঘরর মাঝে আছে দে, মেহমানদারি গরের দে মাইয়াফোয়া ইবা বেশি খুশি অ। কিন্তু আল্লার বন্দা মরদফোয়া যিবা আছে বলে, ইবা সব সময় নাক টানাত থাকে। মেহমান ইবার ঘরর মাঝে মেহমানদারি বইন্যে দে মানুষ ইবারে দেই ন ফারে। মেহমানরে মেহমানদারি গরন মানুষ ইবাত্তুন অশান্তি লাগে, ফেরেশানি লাগে। মেরে মুহতারাম দোস্ত বুজুর্গ, মরদফোয়া যদি মেহমান নেওয়াজর দে অইলেও, মাইয়াফোয়ার ঘরর মাঝে মেহমান আনের দে অইলে মাইয়াফোয়া বেশি দুঃখ প্রকাশ গরে। হানা ফিনা বেগ্গুন রানা ফরে দে ইয়ানল্লাই মন খারাপ গরে, দিল খারাপ গরে। আল্লার নবীর দরবারর মাঝে যাইয়েরে হাজির, ইয়া রাসূলুল্লাহ, আঁর জামাইয়ে ফত্যেক দিন ঘরর মাঝে আবিষ্যর মাঝে মেহমান ছাড়া ন অয়, হামিশা ঘরর মাঝে মেহমান আনি গলাই দে, আঁত্তু রাঁধিতে হষ্ট অই যাগই, বাড়িতে হষ্ট অই যাগই। ও আল্লার নবী, অনর হাঁছে বিচার দিলাম, আঁর জামাইরে এক্কা হনঅ ঢাহাত্তু অনে এক্কা বুঝাই ফারন না চঅ। আঁর ঘরর মাঝে এত ঘন ঘন মেহমান আনন্নান যেন বন্ধ গরি ফেলা। এন হই বলে হারে বিচার দিয়ে? আল্লার নবীরে। মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লার নবী হদ্দে, ঠিক আছে, তোঁয়ার বাড়ির মাঝে তুঁই চলি যঅ। জামাইরে মুন ঢেকে লত ফাইয়েরে আর জামাইরে হদ্দে, ও আল্লার বন্দা, আঁই অনর ঘরর মাঝে আগামী হালিয়া মেহমান বনিয়ুম। বউয়ে যাইয়েরে নালিশ দি আইস্যে জামাইর সম্পর্কে, ফত্যিদিন মেহমান আনে দে ইয়ানল্লাই। কিন্তু আল্লার নবী জামাইরে হদ্দে, আইদ্দে হাইল্লা আঁই তোঁয়ার ঘরর মাঝে কি বইন্যুম? মেহমান বইন্যুম। মেরে মুহতারাম দোস্ত বুজুর্গ, মেহমান নেওয়াজর হত বড় ফায়দা আছে, হত বড় বরকত আছে, খেয়াল গরি চঅ। ও ফর্দানশীন মা বোনাইন অল, মেহমান ইবা যদি অনর ঘরর নুকসান ন গরের দে অইলে, অনে মাইয়াফোয়ার মিক্কা চোখ তুলি ন চার দে অইলে, চোখ লাম্বা মেহমান ন অর দে অইলে, আল্লার নেক বন্দা বন্দি অল যদি অনর ঘরর মাঝে মেহমান বনের দে অইলে, কোরআন ফরইয়া ইমাম সাব, খতিব সাব, নেককার মানুষ অল যদি অনর ঘরর মাঝে মেহমানদারি বইন্যে দে অইলে, অনে ইবারে চোখ খারাপ গরি ন চাইয়ো, ইবা অনর ঘরর মাঝে মনহুসাত অনেসিয়া মানুষ আইস্যে বুলি মনে ন গইজ্জো। মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লার নবী জামাইরে হদ্দে, ও জামাই, আইদ্দে হাইল্লা অনর ঘরর মাঝে আঁই নবী মুহাম্মদ মেহমান বনিয়ুম বুলি হইয়ো। জামাই ঘরর মাঝে যাইয়েরে হদ্দে, ও মাইয়াফোয়া, তোর ঘরর মাঝে মেহমান আইলে তোত্তু অশান্তি লাগে, ফেরেশানি লাগে। আগামী হাইল্লা আঁর ঘরর মাঝে এন উগ্গা হাস্তি মেহমান অইবো, যে হাস্তি ইবারে আল্লাহ পাক রব্বুল আলামিন ফুরা দুনিয়ার মাঝে যেদুন আনেওয়ালা উম্মত অল আছে, বেগ্গুনল্লা বুলিয়রে হেদায়েতর রাস্তা বানাই দিয়ে, সুবহানাল্লাহ। এ নবী মুহাম্মদ ইবা আগামী হালিয়া আঁর ঘরর মাঝে মেহমান বনিবো। মেরে মুহতারাম দোস্ত বুজুর্গ, বিবি বলে খুশি অইয়ে, অইন্য মানুষ আইলে অশান্তি জাহের গইল্লেও, আল্লার নবী ঘরর মাঝে মেহমান বনিবো দে ইয়ানল্লাই বেশি খুশি জাহের গইজ্জে। নাস্তা ফানি বেগ্গুন রেডি গরি রাইক্কে, হানা ডইল্লা বডইল্লা কিসিম বকিসিম হানা রেডি গরি রাইক্কে। আল্লার নবী ঘরর মাঝে আইয়নর ফরে মেহমান যেত্তে বইন্যে, আল্লার নবীল্লা যত হানা গইজ্জে, সমস্ত হানা বেগ্গুন হাই যাবির সময় জামাইরে হদ্দে, ও আল্লার বন্দা, অনর বিবিয়ে ঘরর মাঝে মেহমান আইয়ের দে অইলে নাক তুলি ফেলা, অশান্তি জাহের গরে, ফেরেশানি জাহের গরে। আঁই নবী মুহাম্মদে হইয়্যে বুলি হইবা। আঁই নবী মুহাম্মদ মেহমান বনিয়রে হানা হঅনর ফরে যেঁত্তে ঘরত্তুন নেইলি যাইয়ুম বই, আঁর ফিছনর মিক্কা চাই থাইবল্লা এক্কা তোঁয়ার বিবিরে হইয়ো। হইক্কা চাইবল্লা হইয়ে দে যে? মেহমানদারি শেষ অই বাদে, হানা ফিনা হাই বাদে, বিদায় লইবার সমত এক্কা, আঁই যেহেতু মেহমান বন্যি, এক্কা আঁর ফিছা মিক্কা চাইতে হইয়ো। হারে? তোঁয়ার বিবিরে। মেরা মোহতরম দোস্ত বুজুর্গ, জামাইয়ে বউরে হদ্দে, অনরে এক্কা আল্লার নবী, আল্লার নবী বাইর অইবার সমত ফিছা মিক্কা চাইবল্লা হইয়ে। আল্লার নবী যেত্তে মেহমানদারি শেষ অনর ফরে, হানা ফিনা শেষ অনর ফরে, আল্লার নবী যেত্তে ঘরত্তুন বাইর অইয়ে, এ আল্লার বন্দি বউয়ে আল্লার নবীর ফিছনর মিক্কা চাই থাইক্কে। আল্লার নবী ঘরত্তুন বাইর অইবার ফরে ফরে আল্লার নবীর ফরে হাফ বিচ্ছু, দুনিয়ার মাঝে যত খারাপ জানোয়ার অল আছে, ইনসানরে হষ্ট দে দে মুজি জানোয়ার অক্কল, হষ্ট দে দে জানোয়ার অক্কল, কসিম বকিসিম ডইল্যা বডইল্যা জানোয়ার অক্কল বেগ্গুন বলে আল্লার নবীর ফরে ফরে বাইর অই গিয়ে, সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, আল্লার নবী আবার হবর ফাঠাদ্দে ঘরর মাঝে, ও মাইয়াফুয়া, তোর ঘরর মাঝে মেহমান আইলে তোত্তু অশান্তি লাগে, ফেরেশানি লাগে। মেহমান আইলে অশান্তি ন অয়, ফেরেশানি ন অয়। অনর ঘরর মাঝে অনে মেলা গইজ্জন দে তুয়াঙ্গর মাইনষল্লা, সিয়াসি অফিসার অক্কলল্লা, হেডমাজি অলল্লা, মাস্টার অক্কলল্লা, ইঞ্জিনিয়ার অক্কলল্লা, ডাক্তার অক্কলল্লা, ইমাম অলল্লা, খতিব অলল্লা, সাফ গইজ্জো অলল্লা, হানা গইজ্জো। অনর ঘরর মাঝে যদি হঠাৎ গরি উগ্গুয়া ফকির মিসকিন আইয়েরে হাজির অইয়ে দে অইলে অনে হাতরে ফেরত ন দিয়ো। رب أشعث أغبر مدفوع لو أقسم على الله لأبره الله। এন কিছু দুনিয়ার মাঝে মানুষ অল আছে, যে মানুষ দেখিতে চোল হড়িঙ্গা লাগিলিও, হঅর ফাড়া ছুড়া অইলিও, ঠেঙর মাঝে ধুলা বালু অইলিও, মানুষ ইবারে তুঁই ফেরত ন দিয়ো। ইবা যদি আসমানর দিকে তাকায়, দুই হাত তুলি যদি চোখর ফানি ফেলা, আল্লাহ পাক রব্বুল আলামিনে সঙ্গে সঙ্গে বিলা হায়েল কবুল গরি লইবো, সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, মানুষর হঅনর মাঝে, হাবানর মাঝে হন্দিল্লা ফায়দা অক্কল আছে চঅ। ও ফর্দানশীন মা বোনাইন অল, আল্লার নবী ফরমাদ্দে, ও মরতফুয়া, তোর ঘরর বউরে যাইয়েরে ফরমাবি দে কি হইত ফারন নে? মেহমান আইয়েদ্দে অইলে মেহমান আইলে নাগুয়ারি ন দেহাইয়ো, অশান্তি ন দেহাইয়ো, ফেরেশানি ন দেহাইয়ো। হনো ঘরর মাঝে মেহমান যদি মেহমানর হানা, মেহমানর শান্তির সাথে আরামিয়তর বিছানা দিয়ো দে অইলে, আরামিয়তর চেয়ার বিছাই দিয়ো দে অইলে, মেহমান ইবারে যদি অনে সুন্দরভাবে ইজ্জতর সাথে বিদায় দি ফাইজ্জো দে অইলে, মেহমান ইবা ঘরত্তুন বাইর অইবার সমত মাঝে তোঁয়ার ঘরর যত ডইল্যা মুসিবত অল, আফত অল, বালা অক্কল আছে, মেহমান বাইর অইবার ফরে ফরে সমস্ত মুসিবত বেগ্গুন বাইর অই যাইবো, সুবহানাল্লাহ। শুধু মেহমান বাইর অইবার সমত মাঝে আফত বালা মুসিবত নেলিবো দে ন। যেদুন জানোয়ার অক্কল অনর ফুজ্জিয়াইন্দরে হঁরিবল্লা, অনর বাপ-ভাইয়াইন্দরে হঁরিবল্লা, অনরে হঁরিবল্লা গারার ভিতরত্তুন নেলিয়রে অনরে হষ্ট দেদে জানোয়ার অক্কল আছে, ইন বেগ্গুন ফইজ্জন্ত মেহমানর ফোঁয়ারে ফোঁয়ারে বলে বাইর অই যাগই, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, যে জানোয়ারে মার কুল হালি গরে, যে মায়ে, গত কিছুদিন আগে বাংলাদেশর জমিনর মাঝে অনরা ফেসবুকর মাঝে এক্কান ভিডিও দেইক্কো, যে সুদ্দর মায়ে, মেরে মোহতরম দোস্ত বুজুর্গ, এ ঘর ইনর মাঝে সাপ আছে বুলি, গাঁডার দুয়ারে সাপর গর্ত আছে বুলি, গাঁডার দুয়ারে গাছর মাঝে, ফেঁজার মাঝে, বিভিন্ন জাগার মাঝে সাপ এন্দিল্লা ইনসানরে হষ্ট দেদে মুজি জানোয়ার আছে নে নাকি নাই? হঠাৎ গরি ঘরর ভিতরত্তুন চেয়ারা বাইর অই ফারে নাকি ন ফারে? এন্দিল্লা দাঁড়া কি হঅদে, এন্দিল্লা ডাঁশাত্তুন, এন্দিল্লা সালত্তুন, তীরত্তুন, সালত্তুন কিন্তু ডঁর ডঁর হাফ অক্কল বাইর অইয়েরে মানুষ অলর নজরর মাঝে ফরে নে নাকি ন ফরে? এন এন জানোয়ার অক্কল আছে, ইনসানরে যদি কুট মারে দে অইলে 10 মিনিট, 15 মিনিটর ভিতরে ইনসান ইবা দুনিয়াত্তু মারা যা। ও ফর্দানশীন মা বোনাইন অল, এন্দিল্লা হনো কিয়ে যদি এন্দিল্লা নিজর ফুজ্জিয়াইন্দরে হঁর মারে দে জানোয়ার অক্কলত্তু যদি অনরা বাঁচাইবল্লা চঅন দে অইলে, আজিয়া অইতে লইয়েরে অনর ঘরর মাঝে মেহমান দাওয়াত দিবা, মেহমানদারি গরিবা। জামাই ঈদর দিন এন্দিল্লা, রোজার ঈদর দিন, কোরবানর ঈদর দিন, শুক্রবারর দিন জুমার নামাজ ফরিয়রে, ফাঁচ ওয়াক্ত নামাজর ফরে যদি মসজিদর মাঝে বই থাইক্কে দে ফকির মিসকিন দেহা যার দে অইলে, তালেবে এলেম অল রাস্তাত্তুন আঁডি যাইবার সমত মাঝে ওয়াজ সাথী রিকশা ফা যার দে অইলে, আতত ধরিয়েরে জামাই যদি উগ্গুয়া ফরইন্না ফোয়া ঘরর মাঝে গলাই দিয়ে দে অইলে, উগ্গুয়া নেককার মানুষ, মুসল্লি মানুষ, হাইতো লইতো কিছু নাই। এইল্লা উগ্গুয়া মানুষ যদি ঘরর মাঝে মেহমানদারি বানাইয়ে দে অইলে, মেহমান বানাইয়ে দে অইলে, ও মা, অনে গুস্সা ন অইয়ো, অশান্তি ন অইয়ো, ফেরেশানি ন দেহাইয়ো। আল্লাহ তাআলা অনর ফুজ্জিয়াইন্দরে হেফাজত গরিবল্লা মেহমানদারির উসিলায় অনর ঘরত্তুন জানোয়ার অক্কল বেগ্গুন বাইর গরি দিবো, আলহামদুলিল্লাহ। যে জানোয়ারে অনর ইজ্জতর ক্ষতি গরে, মালর ক্ষতি গরে, দৌলতর ক্ষতি গরে, সংসারর ক্ষতি গরে, ফুজ্জিয়াইন্দর চেহারা নষ্ট গরে, ফুজ্জিয়াইন্দর জান কবজা গরে, এন্দিল্লা মুজি জানোয়ারত্তুন বলে মেহমানদারি গরে দে ঘর ইয়ানরে আল্লাহ তাআলা হেফাজত ফরমাইবো, আলহামদুলিল্লাহ। এতল্লা আল্লাহর নবী ফরমাদ্দে, মেরে মুহতারাম দোস্ত বুজুর্গ, এ জন্নতর বালাহানা সুন্দর কামরা ইবা লিমান আতআমাত তাআম। যারা মানষরে হানা হাবাইবো, মেহমানরে হানা হাবাইবো, গরিব মিসকিন অক্কলরে হানা হাবাইবো, আল্লায় বলে ইতারারে এই জন্নতর বালাহানা, জন্নতর এন্দিল্লা দামি কামরা ইবাত, ইবার মাঝে আল্লাহ তাআলা বন্দা বন্দি ইবারে জাগা দিবো, আলহামদুলিল্লাহ। ইয়ান অইলে এরপর একটু পরে আছে জন্নতর দামি জাগার মুস্তাহিক বনিবল্লা ফইলা আমল। মানষরে কি হাবন যে? হানা হাবন, মেহমানদারি গরন। মেরে মুহতারাম দোস্ত বুজুর্গ, এরপরে দুসরা নম্বর আমল অইলে কি হইত ফারনে? ও ফর্দানশীন মা বইনাইন অল, এন এক্কান আমল, দুসরা নম্বর আমল, যে আমল্লান অনর অলিয়ে গলিয়ে থাকে দে অইলে, অনর গাঁডার দুয়ারে থাকে দে অইলে, কামরার ভিতরে থাকে দে অইলে, বান্ডার দুয়ারে থাকে দে অইলে, অনর ঘরর ডান্ডা হত্তুন, বান্ডা হত্তুন, মুঅন্তুন ফিছনত্তুন যদি থাকে দে অইলে, ও ফর্দানশীন মা বইনাইন অল, অনর ঘরর মাঝে হনোদিন হাড়াহাড়ি ন অইবো, মারামারি ন অইবো। অনর ঘরর মাঝে হনোদিন অশান্তি জাহের গরা ন ফরিবো। বাফ এদ্দে মার মাঝখানে হজিয়া ন অইবো, জামাই এদ্দে বউর মাঝখানে হজিয়া ন অইবো, ফুজ্জিয়াইন এদ্দে বাফ ফুতর মাঝখানে হজিয়া ন অইবো। এন এক্কান আমল যিয়ানে অনরে জন্নত ফইজ্জন্ত ফোঁছাইবো। এ 2 নম্বর আমলর নাম অইলে আফশুস সালাম। লিমান আফশাস সালাম। ও ফর্দানশীন মা বইনাইন অল, যে সমস্ত মুসলমানর মাইয়াফোয়া মরতফোয়া অলিয়ে গলিয়ে জাগা জাগা সালামর ব্যবস্থা গরিবো, উঠতে সালাম, বইতে সালাম, আইসতে সালাম, যাইতে সালাম, আইতে সালাম, ঘরর মাঝে গইলতে সালাম, যেরফয়ে মারে সালাম, মায়ে যেরফরে সালাম, বাফে ফুতরে সালাম, ফুতে বাফরে সালাম, অজনে অজনে সালাম, ভাইয়ে ভাইয়ে সালাম, ভাই বইনাইন্দর মাঝখানে সালাম, মুসল্লিয়ানে কেরাম অক্কলর মাঝখানে সালাম, তবলিগি সাথী অক্কলর মাঝখানে সালাম, ডাক্তার ইঞ্জিনিয়ার অক্কলর মাঝখানে সালাম, দোয়াইন্না দোয়াইন্না অক্কলর মাঝখানে সালাম। হনো কেউ যদি মেরে মুহতারাম দোস্ত বুজুর্গ, হার হালতর মাঝে সালাম দে দে অইলে, আল্লাহর নবীর ওয়াদা, আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে জন্নতর দামি এক্কান ঘরর মালিক বানাইবো, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বইনাইন অল, সালাম হদিয়ান এক্কান ইসলাম ধর্মর মাঝে বউত বড় এক্কান রুকুন, ইসলাম ধর্মর এক্কান বউত বড় সৌন্দর্য, বড় এক্কান আমল। যে সালাম দিয়েরে মানুষে হাইট্টো আইস্যে দে মানুষরে ফইজ্জন্ত দিলর মাঝে ফানি বানাই ফারে না নাকি ন ফারে? মাইত্তো আইস্যে দে, জুলুম গইত্তো আইস্যে দে মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে যদি সালাম দিয়ো দে অইলে সালামর উসিলায় আল্লাহ পাক রব্বুল আলামিন যে মানুষ্যুয়া কুরাইল মাথার উঅরে তুইল্লে অনরে মারিবল্লা, দ মাথার উঅরে তুইল্লে অনরে মারিবল্লা, হন্ডা মাথার উঅরে তুইল্লে অনরে মারিবল্লা, সালামর উসিলায় আল্লাহ পাক রব্বুল আলামিন বেগ্গুনরে আল্লাহ তাআলা দুস্ত বানাই দিবো, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বইনাইন অল, জামাইয়ে বউরে সালাম ন দে, বউয়ে জামাইরে সালাম ন দে। নেককার মাইয়াফোয়া বনো, অনত্তু যদি জন্নতর মুস্তাহিক বনিবল্লা মনে হঅ দে অইলে, জন্নতর গালাস দিয়া রুমর যদি আরজু লাগে দে অইলে, মা অল বইনাইন অল, আজি অইতে লইয়েরে অনর বাফরে সালাম গরিয়া বনো, ভাইয়রে সালাম গরিয়া বনো, অনর জামাইরে সালাম গরিয়া বনো। সালামর মাধ্যমে মানুষ অল জন্নত হামাইত ফারে। সালামর মাধ্যমে, সালামর ওয়াসেতে মানুষ দুনিয়ার মাঝে দামি বনি ফারে, ইজ্জতওয়ালা বনি ফারে, কদরওয়ালা বনি ফারে। সালামর উসিলায় ডাহাইতরে, চুররে, দুশমনরে দুস্ত বানাই ফারে নাকি ন ফারে? ও ফর্দানশীন মা বইনাইন অল, আজি আঁই এদ্দে অনর কামরার ভিতরে, ঘরর ভিতরে আল্লাহর নবীরে সালাম যদি জারি থাকিতো, আল্লাহর কসম গরি হই, অনর এলাকার মাঝে যেতুন মারামারি চলের, ধরাধরি চলের, আর ধরাধরি বন্ধ অই যাইতই, মারামারি বন্ধ অই যাইতই, জামাই বউঅর মাঝখানে হজিয়া ইয়ান বন্ধ অই যাইতই, মা এদ্দে ফুজ্জিয়াইন্দর দরমিয়ানর মাঝে আনবন যিয়ান দেহা যার ইয়ান বন্ধ অই যাইতই। একমাত্র আঁরা সালামর মতো এত দামি এক্কান এবাদত, ইয়ান ছাড়ি দঅনর হারনে আল্লাহ তাআলা আঁরাত্তুন শান্তি যিয়ান আছে ইয়ান কি গিয়ে যে তুলি লই ফেলাইয়ে। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর বন্দা বন্দারে গালাগালি গইজ্জে দে ইয়ানল্লাই, আঁধার গুইট্টা লাম্বা তলোয়ার লইয়েরে, ঠেকর মাঝে আঁধারর মাঝে লাম্বা তলোয়ার লইয়েরে মাথার মাঝে ধরিয়েরে থিয়াই থাকে। বাফ ধরি গালাগালি গইজ্জে দে ইয়ানল্লাই, মা ধরি গালাগালি গইজ্জে দে ইয়ানল্লাই, দিলে মনে বরদাস্ত ন অয়, দিলরে বুঝ দি ন ফারের। মেরে মোহতরম দোস্ত বুজুর্গ, ঠেক ফিরিবার ফরে ফরে লাম্বা দোয়া লইয়েরে দুনিয়াত্তুন নাস্তানাবুদ গরিবল্লা বই থাকে দে মানুষ যেত্তে ইবারে দেকনর ফরে ফরে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, সালামর শব্দ ইবা জবানত্তু বাইর গরনর ফরে ফরে আল্লাহ পাক রব্বুল আলামিনে সালামর বিনিময় আল্লাহ তাআলা মানুষর জান কবজ গরনত্তুন আল্লাহ হেফাজত গইজ্জে, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, সালাম ইয়ান এত বড় দামি, সালাম ইয়ান এত বড় শান্তি। আল্লাহ পাক রব্বুল আলামিনে দুনিয়ার মাঝেও দামি বানাই দিয়ে, আল্লাহ তাআলা স্বয়ং আখেরাতর মাঝে, কিয়ামতর মাঠর মাঝে সমস্ত উম্মত অল, সমস্ত বন্দা অল বেগ্গুনরে আল্লাহ কুদরতর মাধ্যমে দেহাই দিয়রে, তাহিয়্যাতুহুম ইয়াউমা ইয়ালকাউনাহু সালাম। আল্লাহ তাআলা বন্দা অলরে হেতাব গরি হইবো, জন্নতি বন্দা অল, জন্নতি মাইয়াফুয়াইন অল, জন্নতি মরতফুয়াইন অল, ও জন্নতি মুসলমানর মাইয়াফুয়াইন অল, মরতফুয়াইন অল, অনরা যে জন্নতর মাঝে আলা মকামর স্থান ফাইয়ো, আলা জাগার মাঝে জাগা ফাইয়ো, আল্লাহ পাক রব্বুল আলামিনে আলা মকামর মাঝে জাগা দিয়ে দে, একমাত্র অনে দুনিয়ার মাঝে সালামর চর্চা গরনর হারনে, আলহামদুলিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, সাহাবায়ে কেরাম অক্কল এত বেশি সালাম দিতো, কিতাবর মাঝে লেখা আছে, বলতে এ গাছর এডে হাত্তু যাইয়েরে সালাম দিলে, গাছ ইবার এডে হাত্তু আবার দেখিলে বলে আবার সালাম দিতো, সুবহানাল্লাহ। এত পরিমাণ সালাম দিতো। এহন দিক্কে এহন সালাম দিয়ে, আবার হতুন ফরে 1 মিনিট ফরে 2 মিনিট ফরে আবার মনত্তু অইয়ে আবার সালাম দিয়ে, সুবহানাল্লাহ। যত সালাম দিবা, তত ইমান ফরিষ্কার অইবো। যত সালাম দিবা, তত গুনাহ মাফ অইবো। যত সালাম দিবা, তত জন্নতর বালাহানা তোঁয়াল্লা সাজাইতে রাখিবো, আল্লাহ তাআলা সাজাই রাখিবো, আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, সালাম ইয়ান এত বড় শক্তি, এত বড় তাকতওয়ালা। আল্লাহ ফইজ্জন্ত কিয়ামতর মাঠর দিন যেত্তে জন্নতিওয়ালা জন্নতত, জাহান্নামিওয়ালা জাহান্নামি ফয়সালা গরিবো, আল্লাহ তাআলা জন্নতর ভিতরে বলে ফোকাস রাখিয়রে, তাহিয়্যাতুহুম ইয়াউমা ইয়ালকাউনাহু সালাম। আল্লাহ তাআলা মুবারকবাদ জানাইবো, আল্লাহ তাআলা সালাম শান্তির হতা হইবো, যারা জন্নতর ভিতরে একাট্টা অই জন্নতর মাঝে থাকিবো, আলহামদুলিল্লাহ। তাইলে জন্নতিওয়ালারে ফইজ্জন্ত আল্লায় সালাম শব্দ দিয়রে কি জাহের গরিবো? খুশি জাহের গরিবো। তাইলে সালাম ইবা দুনিয়াতেও আছে, আখেরাতেও বাকি। হক্কান এবাদত দুনিয়াতেও বাকি আছে, আখেরাতও তো কি থাইবো যে? বাকি থাকিবো। এর ভিতরে এক্কান এবাদতর নাম নেকা, আরেক্কান এবাদতর নাম সালাম। স্বয়ং আল্লাহ নিজে বন্দা অক্কলরে সালাম জাহের গরিবো, আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, এই সালাম যদি আঁই এদ্দে অনর ইমান মজবুত গরিত ফারদ্দে অইলে, সালামর মাধ্যমে যদি আঁই এদ্দে অনর ইমানর তাকতওয়ার যদি বাড়েদ্দে অইলে, সালামর উসিলায় মেরা মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনর যদি ভাইয়ালি মহব্বত বাড়েদ্দে অইলে, সালাম ইয়ান এক্কা এক্কা দামি নাকি বেশি দামি? মেরা মোহতরম দোস্ত বুজুর্গ, সালাম ইয়ানর কিমত শরীয়তর মাঝে আলাদা মসলা। ও ফর্দানশীন মা বোনাইন অল, সালাম ইয়ানে মানুষর ঘরর মাঝে সালামিয়ত নাজেল গরিত ফারে, শান্তি নাজেল গরাইত ফারে। সালাম ইয়ানে মানুষ অলরে সমাজর মাঝে চলন্নান আসান বানাই দিত ফারে। সালাম ইয়ানে অনর ব্যবসার মাঝে বরকত নসিব গরিত ফারে। মেরা মোহতরম দোস্ত বুজুর্গ, হনো হনো সময় যেত্তে আঁরা বাজারত গলি, বাজার গরিবল্লা, বাজার কিনিবল্লা, মাছ কিনিবল্লা, যেত্তে হনো হনো সময় বাজারত গলি, মরিচ কিনিবল্লা, তেল ফিঁয়াজ কিনিবল্লা, মরিচ মসল্লা কিনিবল্লা, ফোয়ানা মাছ, কেঁচা মাছ কিনিবল্লা, ইনসান অল বাজারর মাঝে গলে না নাকি ন গলে? এই বাজারর মাঝে আঁডিবার সময় হনো হনো সময় হনো হনো দোয়াইন্দার জবানত্তুন, "হুজুর, আসসালামু আলাইকুম।" কি বাইর অয় দে? আসসালামু আলাইকুম। দোয়াইন্না অক্কলত্তু কি বাইর অয় দে হনো হনো সময়? আসসালামু আলাইকুম বাইর অ। চাইয়ো, এন্দিলা যারা নেককার মানুষ চিনো দে মানুষ আছো, মানে নেককার মাইনষরে ফছন্দ গরো। দোয়াইন্না অলর ভিতরে যারা নেককারি ব্যবসা গরে, ইতারারে অনরা ফছন্দ গরো। এন্দিলা হনো মাইনষে যদি বাজারর মাঝে গলিবার সময়, বাজারত্তু নেলিবার সময়, গলিবার সময় সালাম জানাই দে অইলে মেরে মোহতরম দোস্ত বুজুর্গ, অনত্তু ঘুরি গারিয়রে বাজার মাছর মাথা এ মাথাত্তু এ মাথা এব্বেরে কোরাল মাছ কিনতে গিয়ে ফান, রূপচাঁদা মাছ কিনতে গিয়ে ফান, শেষ মাথা বরাবর যাইবো। হালাইশা মাছ কিনতে গিয়ে ফান, ও লাস্ট মাথার মাঝে হালাইশা মাছ বেচে দে, এডে ফইজ্জন্ত যাইয়েরে ঘুরি আইয়ে। কিন্তু ঘুরি আইয়েরে বারবার দিলে টাকে দে, যে মানুষ্যুয়া মাথার মাঝে টিক্কা রাইক্কে, যে মানুষ্যুয়া সালামর হতা দিয়েরে শুরু গইজ্জে, মানুষ ইবাত্তু মাছ কিনিবল্লা আল্লায় অনর কলবরে বারবার টক্কা দিত থাকিবো, বারবার টুক্কা দিয়াত থাকিবো, বারবার অনর কলবরে ও সালাম দিয়ে দে মানুষ ইবার মিক্কা অনর কলবরে মাইল গরি দিবো, সুবহানাল্লাহ। কিয়া? বান্দা ইবা সালামর হাছে আশ্রয় লইয়ে এতল্লাই, সালামরে কি বানাইয়ে যে? উসিলা বানাইয়ে। সালাম দিয়ে দে ইয়ানল্লাই আল্লাহ বান্দা ইবার কলবর মাঝে, অনর কলবর মাঝে বান্দা ইবার মহব্বতরে আল্লাহ কি গরি দিয়ে যে? ফয়দা গরি দিয়ে। মেরে মোহতরম দোস্ত বুজুর্গ, সালাম ইয়ান সমাজর মাঝে হনো মানুষ যদি তিন চিল্লা হাডি, এক চিল্লা হাডি ও আলেম বনিয়রে যদি অনর রানীর যদি বাফরে যদি সালাম দেদ্দে অইলে মেরে মোহতরম দোস্ত বুজুর্গ, সালাম দিবার আগে অনরে দেইন ন ফাইত্তো, অনে ইতারও মাইয়াফুয়ারে মহব্বত গইল্লেও, ফছন্দ গইল্লেও, কিন্তু ইতারও মাইনষে অনরে মহব্বত ন গরে, অনরে সাপোর্ট ন গরে। ও জোয়ান জোয়ান মুসলমানর মরতফুয়াইন অল, ও জোয়ান জোয়ান মুসলমানর মাইয়াফুয়াইন অল, অনত্তুন যারে ফছন্দ লাগে তারে যদি মিলিবো দে ইয়ান দেহা ন যাদ্দে অইলে, যারে ফছন্দ লাগে, যারে মহব্বত লাগে, ইতে যদি অনর কোয়ালর মাঝে নাই দে অইলে, ইবা যদি অনর কোয়ালর মাঝে আইবো দে এন্দিল্লা তরিকা দেহা ন যাদ্দে অইলে, জাদু ন গইজ্জো, জাদু গরন্নান কুফরি হাজ, জাদু গরন্নান শিরিকির গুনাহ, জাদু গরন্নান কুফরি গুনাহ। জাদু গরিয়েরে মাইয়াফুয়া বিরন, মরতফুয়া বিরন। আল্লায় কিয়ামতর মাঠর দিন হয়েক কিসিম্মা মানুষরে বলে গুস্তা ছাড়া হাশর গরিবো। এর ভিতরে এক কিসিম্মা মানুষর নাম অইলদে যারা দুনিয়ার মাঝে জাদু গরিবো। কি গরিবো যে? জাদুগর, জাদুগর। আল্লাহ বলে জাদুগর অক্কলরে কিয়ামতর মাঠর দিন এন্দিলা শাস্তি দিবো। যিন দুনিয়ার মাঝে কিছু কিছু মানুষ অক্কলে দেখিয়রে ইয়ান বেশি কঠিন সাজা এন হইয়েরে জবান দারাজি, জবান মুগ্ধ বানি দে দে, এন্দিল্লা শাস্তি অলর ভিতরে এক্কান শাস্তি। আল্লায় বলে কিয়ামতর মাঠর দিন এই জালেম অক্কলরে গালর মাঝে কি ন রাখিবো যে? গুস্ত ন রাখিবো, গুস্ত ছাড়া আল্লাহ আড্ডি আল্লাহ তিয়াগ রাখিবো। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যদি দুনিয়ার মাঝে শান্তির সাথে, আরামিয়তর সাথে জীবন চালাইবল্লা চাইদ্দে অইলে, জাদু গরনত্তু হেফাজত থাকি, জাদু গরনত্তু বাঁচি থাকি। যে সমস্ত মুসলমানর মাইয়াফুয়া মরতফুয়া জাদু গইজ্জে, আল্লার হাছে চোখর ফানি ফেলাই ফেলাই চাইলেও আল্লাহ মাফ গরে ন, আল্লাহ জানে। তারফরে আল্লাহ গফুরুর রহিম। বউত মানুষ অক্কলে এজন আরজনর জাদু গরি, মাইয়াফুয়াইন্দরে জাদু গরি দুনিয়াত্তু নাস্তা নাবুদ গরায় নাকি ন গরা যে? মাইয়াফুয়ার বউরত্তু মরতফুয়ারে সুন্দর লাগে দে জাদু গরি, এক কমত ইতার ফেহানা ইতে গরিয়েরে ইতে হাত দেন দিলে বউত মানুষ আছে নাকি নাই যে? যে মানুষ্যুয়া সহি সালামতর সাথে জীবন হাডাইয়ে, ইতার ফেহানা ইতার হাবা দে, ইতে হাদে এন্দিল্লা তরিকা লিয়াই নেই। জাদুগর অক্কলে জাদু গরি গরিয়েরে হত ডইল্লা তরিকা। হনো হনো সময় জাদু ইন ভালা গরি গইল্লে ফলাফল ভালা ন, কি অই যাগই যে? হারাফ অই যাগই। এতল্লাই যারা এন্দিল্লা জাদুগর অক্কল জাদু গরিয়েরে মাইনষর এবাদত নষ্ট গইজ্জে, জীবন নষ্ট গইজ্জে, যৌবন নষ্ট গইজ্জে, লাইফ নষ্ট গইজ্জে, আল্লাহ বলে এন্দিল্লা মানুষ অক্কলরে কিয়ামতর মাঠর দিন গালর মাঝে গুস্ত ছাড়া কি লই তিয়াগ রাখিবো যে? আড্ডি লই তিয়াগ রাখিবো। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, ও মাইয়াফুয়া, অনত্তু যদি হনো ফুরুষ ফুয়ারে যদি ফছন্দ লাগেদ্দে অইলে, হনো তবলিগি সাথী আলেম ইমাম খতিবরে যদি ফছন্দ লাগেদ্দে অইলে, master, doctor, engineer ফছন্দ লাগেদ্দে অইলে, ও মরতফুয়া, অনত্তু যদি হনো রানীরে যদি ফছন্দ লাগেদ্দে অইলে, হনো মাঝির জেরফুয়ারে ফছন্দ লাগেদ্দে অইলে, হনো ইমাম সাব, খতিব সাব, মুয়াজ্জিন সাব, মুফতি সাব, মুহাদ্দিস সাব, বড় আলেম, মুহতামিম সাবর মাইয়াফুয়া অনত্তু যদি ফছন্দ লাগেদ্দে অইলে, সেক্রেটারি সাবর, কোটা সাবর, চেয়ারম্যান সাবর, মেম্বার সাবর, মন্ত্রী সাবর হনো মাইয়াফুয়া যদি অনত্তুন ফছন্দ লাগেদ্দে অইলে, মহব্বত লাগেদ্দে অইলে, অনত্তু যদি আদর দয়া মহব্বত লাগেদ্দে অইলে, জাদু ন গইজ্জো। জাদু গরন্নান হারাম, জাদু গরন্নান হারাম। জাদু ন গরিবা, মাইয়াফুয়া অইয়ে দে অইলে ইতারা ঘরর মাইয়াফুয়াইন যদি অনর ঘরর মাঝে বেড়াইতো আইয়ে দে অইলে, রাস্তাত্তুন আঁডি যাদ্দে এডে ফন দে অইলে, ইতার বড় ঘরর মাইয়াফুয়াইন যিন আছে ইন বেগ্গুনরে আজিন্না বিন্না জবানত্তুন সালাম বাইর গরিবা, আলহামদুলিল্লাহ। ও মরতফুয়া, অনত্তুন ফলানার মাইয়াফুয়া, সুন্দরী মাইয়াফুয়া দিয়ানল্লা বেশি ফছন্দ লাগে, বেশি মহব্বত লাগে দে অইলে, অনে জাদু ন গরি, জাদু গইল্লে ইবার এবাদতত্তুন ইবা মাহরুম অই যাইবো। জাদু গরেদ্দে অইলে ইবার মর্দানি শক্তি নষ্ট অই যাইবো। জাদু গরেদ্দে অইলে ইবার স্টেটমেন্ট ঠিক ন থাকিবো, ইবার হাগজপত্র ঠিক ন থাকিবো। অনে জাদু গরন দে অইলে ইবার কলব ঠিক ন থাকিবো, এবাদতর রাস্তা ঠিক ন থাকিবো। অনে জাদু গরিবান দে ন। ও মরতফুয়া, মাইয়াফুয়ার বড় গুষ্টি হনকিয়র লতফত দে অইলে, অনে বেশি বেশি সালামর এহতেমাম গরো। আল্লাহ পাক রব্বুল আলামিন তুঁই মাইয়াফুয়া দে মরতফুয়ার মনর আশা, দিলর আশা ফুরা গরি দিবো, আলহামদুলিল্লাহ। মেরা মোহতারাম দোস্ত বুজুর্গ, সালাম ইয়ান এত বড় তাকতওয়ালা, এত বড় শক্তিশালী, সালাম ইয়ান এত বড় দামি সালাম, মেরা মোহতারাম দোস্ত বুজুর্গ। হাজার হাজার পৃথিবীর জমিনর মাঝে ওয়াকিয়া আছে। ও ফর্দানশীন মা বোনাইন অল, সালামর মাধ্যম দিয়রে আল্লাহর আকাবিরিন হজরত অলে বেশি বেশি এন্দিল্লা দুশমন অকল, সালামর মাধ্যম দিয়রে বড় বড় আল্লাহর দুশমন, রসুলর দুশমন, মুসলমান অকলর দুশমন অকল, জাদু গরন ছাড়া মুসলমানর ক্ষতি গরেদ্দে এন্দিল্লা বহু মানুষ অকল কম্পিউটারর মাধ্যমে যেন্দিল্লা ধরা হা, এ সালামর মাধ্যমেও এন্দিল্লা বেশি নাফরমান মানুষ অকল ধরা হা। মেরা মোহতারাম দোস্ত বুজুর্গ, সালাম ইয়ান এন জিনিস যিয়ানে অনে মুসলমান দিয়ানর ফরিচয় দিবো, অনে ইমানদার দিয়ানর ফরিচয় দিবো। সালাম ইয়ান এন্দিল্লা এক্কান দামি এবাদত, যে সালামে অনর ঘরর মাঝে শান্তি নাজিল গরাইবার ব্যবস্থা গইজ্জে, আলহামদুলিল্লাহ। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, সাহাবায়ে কেরাম অকলর মতো আঁই দে অনে যদি অলিয়ে গলিয়ে জাগা জাগা যদি অনে সালামর চর্চা গরিত ফারন দে অইলে, ইমাম সাব খতিব সাবরে, খতিব সাব ইমাম সাবরে, মতোয়াল্লি সাব ইমাম সাবরে, ইমাম সাব মতোয়াল্লি সাবরে, ফোয়ায়ে বাফরে, বাফে ফোয়ারে, হার হালতর মাঝে যে হনো জাগাত যাবির সময়, আবির সময়, ফোঁছিবার সময়, এন্দিল্লা হার হালতর মাঝে যদি অনে মরতফুয়াইন্দে যারারে সালাম দি ফারো, ইতারারে সালাম দদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন অনর গুনারে মাফ গরিবো তো গরিবো। আল্লাহ পাক রব্বুল আলামিন অনরে জন্নতর মাঝে এক্কান বালাহানা, যিয়ান দামা, সবচাইতে দামি বালাহানা জাগা ইয়ানর মাঝে অনল্লা এক্কান জাগা রেজিস্ট্রি গরি দিবো, আলহামদুলিল্লাহ। ফাইজ্জম না তো সালাম বেশি বেশি দি? এহন তো সালাম আঁরা একবার দি, ফাইজ্জাগ্গো মাইনষরে একবার সালাম দি, আবার ইবারে দেখি হইদ্দে ইবারে হন্নান সালাম দি, ইবারে কাবার সালাম দি আবার। ইবারে হন্নান সালাম দি দে। ইমাম সাবরে শুক্কুরবার দিন একবার দিয়ে সালাম, আবার সাপ্তার মাঝখানে মাঝখানে ফত্তিদিন দিয়া ফরিবো নি? ইয়ে নেহি হ্যায়। সালাম হামিশা হার হালতর মাঝে সালাম দিবা। আল্লায়ে সালামর উসিলায় আল্লায়ে অনর ডঁর ডঁর মুসিবতরে দূর গরি দিবো, আলহামদুলিল্লাহ। এবং যিবা অনরে হাইট্টো চার, মাইট্টো চার, চোখ বান্দিলি যাইবো হঅর, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" সালামর জোয়াব দিলেও ন দিলেও সালাম দিয়াত থাকিবান। আল্লাহর সালামর উসিলায় এন্দিল্লা দুশমনরে আল্লাহ তাআলা দুশমনি হাড়ি দুস্ত বানাই দিত ফারে, আলহামদুলিল্লাহ। ফারিম না ইনশাআল্লাহ? সালাম দিবার জন্য ইনশাআল্লাহ। সালাম কেনগরি দিয়ুম? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সালামর কিতাবর মাঝে ফাঁচ প্রকার সালাম লেইক্কে, হ প্রকার? দুনিয়ার মাঝে মাইনষে ফাঁচ প্রকার সালাম দে বলে। আসসালামু আলাইকুম। আর উগ্গা আছে যে আসসালামু আলাইকুম, আত্তার ন লারে। আর উগ্গা অইয়ে কি আসসালামু আলাইকুম। আর উগ্গা অইয়ে কি সাগো। কেন? সাগো। আর উগ্গা অইয়ে সামুন আলাইকুম। কি অইয়ে যে? সামুন, সালামুন ন, কি অইয়ে দে? সামুন আলাইকুম। আর উগ্গা অইয়ে সা। এইল্লা 500 সালামর বিবরণ দিয়ে কিতাবওয়ালা। এর ভিতরে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু যিবা হইয়ে ইবা সহি। সালামু আলাইকুম এন হদে ইবা ভুল লেইক্কে। সাগম এন হইয়ে দে ইবা ভুল লেইক্কে। আর উগ্গা সামুন আলাইকুম মানি বলে ইহুদি খ্রিস্টান অক্কলে মুসলমানরে সালাম দে দে, তুই হালাক অই যা গই, নাউজুবিল্লাহ। ইতারা সালাম দে দে কেনগরি? সাম্মুন মানে বিষ, সামুন মানে বিষ। সামুন আলাইকুম মানে তোর উঅরে বিষ নাজেল অক, ইয়ান মানে তুই কি যা গই? হালাক অই যা গই। ইহুদি খ্রিস্টান অক্কলে বলে সালাম এন্দিল্লা গরি দে। যদিও হনরিন ইহুদি খ্রিস্টান অক্কল হুঁশিয়ার অইয়ে দে, মুসলমানত্তু মসালা ইন জানা অদ্দে এতল্লা তারাই ডরে ডরে অদ্দে কি হঅ? আসসালামু আলাইকুম গুরা হঅ দে। আসসালামু আলাইকুম হইলেও তারার মকসদ কি নয় যে? অনরারে শান্তি নাজিল গরিবল্লা দোয়া গরন ইয়ান নয়। অবে সালাম মানে কি? সালাম মানে একজন আরজনরে কি গইজ্জে দে যে? সালামর হয়েক্কান মানা রাইক্কে। এর ভিতরে এক্কান মানা বয়ান গইজ্জে দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ মানি বলে, ও মুসলমান ভাই, আজি অইতে লইরে আঁর আতর ঠেঙত্তু তুই হনোদিন হষ্ট ন ফাইবি, সুবহানাল্লাহ। আল্লাহর নবী হাদিসর মধ্যে ফরমার যে মুসলমানর মাইয়াফোয়া মরতফোয়া সালাম দিবার সময় যে একজনে আরেকজনর সাথে মুসাফা গরিবো, একজনে আরেকজনর হাতর তাল্লু লইয়েরে বাজাইয়েরে সালাম দিবো, রসমি সালাম ন, দুনো হাতর তল্লারে বাজাইয়েরে এক্কা গরি সাবান দেদ্দে অইলে কঠিন ভাবে সাবান ন। এন সাবান দিলে, যে সাবান দিলে সালাম দইয়া, সালাম লইয়া দুখ ফা, এন্দিল্লা সাবান ন। দুনো হাত মিলে ফান যদি মিলাই মিলাই যদি সালাম দেদ্দে অইলে, আল্লাহর নবী বলে ফরমাদ্দে, আল্লাহ তাআলা দুইজনে মুসাফাহা গইজ্জে দে ইয়ান, আল্লাহ বলে নিজর কুদরতর জিম্মায় বান্দা ইবার গুনাহ মাফ গরনর জিম্মা লই ফেলা, আলহামদুলিল্লাহ। আল্লাহ হদ্দে বলে বান্দা যিবা আঁই গুনাহ মাফ গরনর জিম্মা লই ফেলাই, মুসাফাহা গইজ্জে দে ইয়ান দেখিয়রে, এ বান্দা ইবার গুনাহ মাফ গরনর ফরে ফরে, বান্দা ইবারে আঁই আল্লাহ পাক রব্বুল আলামিন জন্নতর মেহমান বানাই লইয়ুম, আলহামদুলিল্লাহ। আল্লায় ফছন্দ গরন্নান বলে আল্লাহর জিম্মা লই ফেলা আল্লাহ তাআলা। আল্লাহ হদ্দে আঁই যেহেতু ফছন্দ গরি ফেলাই, বান্দা অল ইন দুনো হাত জুদা গরিবার আগে আগে আঁই আল্লায় সগিরা গুনাহ মাফ গরি দি, আলহামদুলিল্লাহ। মোহতারাম দোস্ত আহবাব অল, রাস্তাত্তুন নেইলিতে গইলতে যাইতে মাইয়াফোয়াইন দেহা যা না নাকি ন যা যে? বউত মাইয়াফোয়াইন ফথর মাঝে আইবার সময় দেখিলাম দে আত বাড়ি বাড়ি হর, আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইক্কা এইল্লা দে নাকি যে? আত বাইট্টা হর ফিঁদি ফিঁদি আঁড়ের দে, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আফসোস লাগে দে হতা। উগ্গুয়া মাইয়াফোয়ার ডুঁয়া এত্তর তাজা তাজা। বর্মার দেশর মাঝে বলুয়া, যেঁত্তে মগ হাডাহাডি চইল্লে, এঁত্তে মগ হাডাহাডি চইল্লে দে বলে মগর মাইয়াফোয়াইন মুসলমানর গইল্লে গে, ঘরত গইল্লে গে, আঁর দাদা তারাত্তু খেয়াল থাকিবো ইয়া। মাইয়াফোয়াইন দে, ও মামু কি মিক্কে ডুঁয়া, ও মামু কি মিক্কে ডুঁয়া, আরেক্কান না। মাইয়াফোয়াইন দে ডুঁয়া দেহাই দেহাইয়েরে মুসলমানরে, ও মামু কি মিক্কে ডুঁয়া চঅ ইয়া, কত সুন্দর ডুঁয়া, হইতে বলে আইয়ে। ডুঁয়ার সৌন্দর্য দেহাইতো মগত হর বাড়ি গাত। ইতারা ডুঁয়ার সৌন্দর্য দেহাইতো, মুখর সৌন্দর্য দেহাইয়েরে মুসলমানর মারিত্তু বাইশ্যে। ইয়া অনত্তু কিয়ত্তু বাঁচা ফরেদ্দে, ডুঁয়া দেহা, হারে ডুঁয়া দেহা ফরেদ্দে? ও ফর্দানশীন মা বোনাইন অল, অনে যে ডুঁয়া দেহাইতো লাইগ্যোন, অনে বেফর্দা, অনে বেগানা মানুষ অক্কলরে, অনর স্বামী ছাড়া, অনর যদি অনর কি হঅদে, অনর ডিয়রও যদি অদ্দে অইলে, ইবাত্তু ফর্দা গরন্নান ফরজ। অনর ডিয়রর মুঁত্তু অনে ডুঁয়া দেহাইতো লাইগ্যো, মাথার চুল খুলি দেহাইতো লাইগ্যো। হনো হনো সময় হনো ঘরর অউর ঘরর চোখ লাম্বা, অউরর চোখ লাম্বা, অউর যদি চোখ লাম্বা অদ্দে অইলে ইবার মুঁত্তু যদি অনে ডুঁয়া খুলি দেহাইয়ো দে অইলে, রাস্তাত্তু আঁড়ি যাইবার সময় যদি অনর ডুঁয়া মাইনষে দেইক্কে দে অইলে, ও মাইয়াফোয়া, অনে সারা জীবনল্লা মনত রাখিবি, আল্লাহ কিয়ামতর মাঠর দিন অনর ডুঁয়ার মাঝে বলে এক্কান গুস্ত ন রাখিবো, নাউজুবিল্লাহি মিন জালিক। কিবার মধ্যে অনত্তু খেয়াল রাখা ফরিবো, মা আঁই তো উডে আমাতাত্তু আমাতা গিয়ে গই, এক্কান ওয়াজিব তরক গরি ফেলাই, এতল্লাই তোঁয়াত্তু ডান ধাইক্কা সালাম উগ্গুয়া ফিরাই, দোয়া কি দিয়া ফরিবো? সইদা দি। ইবারে হদ্দে সু সইদা, কি সইদা? সু সইদা দি। আবার আত্তাহিয়াতু শুরুত অইতে, হনো হনো কি সু সইদা দে বলে, সু সইদার মাঝে আত্তাহিয়াতু যেদ্দুর ফইজ্জে, ইয়ান তো আবার ফরি যা, ইয়ান তো আবার ফরি যা, আত্তাহিয়াতু আবার শুরুত অইতে ফরি যা। অ ভাই, বুঝা যাচ্ছে না? বউত সচেতন মানুষ কিন্তু কি আমল গইত্তো যাইয়েরে, সু সইদা দিয়েরে আত্তাহিয়াতু কি গুনা ন ফরে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলিহি ওয়া সাহবিহি, ইন তো আবার ফরি যা দে। মানে উয়ান ফইজ্জে দে ইয়ান আবার ফরা ন ফরি না। সু সইদা হনিক্কাত্তু দিয়া ফইজ্জে দে অইলে আত্তাহিয়াতু আবার হন্তু ফরি যা ফরিবো? শুরুত্তু ফরি। তইলে ইয়ান আমার যেহেতু এক্কান তাখির অইয়ে, এক্কান অনত্তু উডি যাগই ফইজ্জে দে ফরজ, ইয়ান উডন্নান ফরজ। তইলে ফরজর মাঝে কি অইয়ে? তাখির অইয়ে, দেরি অইয়ে দে ইয়ানল্লাই ক্ষতিপূরণ দিয়া ফরিবো, জরিমানা দিয়া ফরিবো, সেহেতু সু সইদা দিয়া ফরিবো। জি, জি। জি। ফইজ্জে শেষ রাহাতর মাঝে হতা ইনাই দো। অনত্তু যেতে আত্তাহিয়াতু কি অই গিয়ে, ইবাত্তু মহব্বত লাগে দে না? অনত্তু যেতে কি, এক্কা চঅন দাদা, বুঝাই দন দাদারে। দাদা হইয়ে দে কি উডি যাই ফারিবো না আবার। অনত্তু যেতে আধা আত্তাহিয়াতু ফরা ফরেদ্দে এডে মাইয়াফোয়াইন্তত্তু ন অই থাকে। আধা আত্তাহিয়াতু ফরা ফরেদ্দে এডে হুদ্দুর গিয়ন গই কি গরিবান? ও মারা, এদ্দুর গই যাইর গই। তরাতরি উডি যাইবান। কিয়া অনত্তু উডি যাগই ফরেদ্দে না? অ তো উডি যাইবান। এদ্দুর যাইলেও উডি যাইবান। বুঝা যাচ্ছে না ইয়া? হানা হাবা ইয়ান হাইল্লা ধরি। চাই, আর হনিক্কাত্তু মাসালা জানা আছে চাই। খুব সুন্দর মাসালা। জি। আসরর নামাজ ফইজ্জে, উতির ফরি। জি। উতির ফরি দে এডে দুই রাকাত ফরিয়ারে বাদে আবার আত্তাহিয়াতু ফরিয়ারে উডি গিয়ি। উডিয়ারে আলহামদু শরীফ ফইজ্জি, কেরাত ফইজ্জি। মানে উল্টা তকবির। বাদ বেলা আর খেয়াল নাই। খেয়াল নাই। মানে দূর মাঝে। জি, খুব জরুরি মাসালা। মাসালা খুব জরুরি মাসালা। জি। জি, জি। জি। মানে, মোহতরমে আঁর দাদা সুয়াল গইজ্জে দে, উতিরর মাঝে উল্টা তকবির আছে। কেরাত তেরাত ফরি বাদে উল্টা তকবির হদুন আর লাম্বা চুড়া আছে দিন গরিবাল্লা খেয়াল নাই। উরুত গরি হড়ে গিয়ে, রুকুত গিয়ে। এহন ইবার করণীয় কি? কি সুজদা দিজি, লাস্টে তুই কি দিলে যাবি দে? সুজদা। শরীয়তর মাসালা এন্দিল্লা যারা উল্টা তকবির ন বান্দিয়েরে হড়ে গিয়ে, রুকুত গিয়ে, রুকুত্তু আবার লটি আইয়েরে উল্টা তকবির বাঁধনর এজাজত আছে। বুইজ্জো না যে? আবার উল্টা তকবির ইক্কা লটি ন আইয়েরে, অদে অদে অনে কি গরি গিয়ন গই? রুকু গিয়ন গই, লাস্টে যেরে যদি অনে সুজদা দে অইলে, অনর এডে এক্কান ওয়াজিব তরক অইয়ে দে, ওয়াজিব ফানর ক্ষতিপূরণ অই যাইবো। আচ্ছা, উল্টা তকবির বাঁধে দে এডে, উল্টা তকবির বাঁধে দে এডে কি উল্টা তকবির গুয়া ওয়াজিব দে? নাকি আল্লাহু আকবর হন ওয়াজিব, নাকি আত তুলন ওয়াজিব, নাকি দোয়া ফরন্নান ওয়াজিব? হন হইতারে চাই? চাই হন হইতারে, ন শরমাইয়ন। হন, শিখন। এডে উতিরর মাঝে অনে যে সুজদা দিয়ন, ইয়ান ওয়াজিব তরক অইয়ে দে কি দিয়া ফইজ্জে দিয়া? সুজদা দিয়া ফইজ্জে। সুন্নত তরক অইলে কি দিয়া ন ফরে? অবে মনে রাইক্কো, নামাজর মাঝে ফরজ, ওয়াজিব, নফল, সুন্নত ইন আছে। ফরজ তরক অইয়ে দে অইলে এডে সুজদা হাম অইতো ন, নামাজ আবার ফরি দিয়া ফরিবো। আর ওয়াজিব তরক অইয়ে দে অইলে এডে ভিতরে মনত উইট্টে দে অইলে সুজদা দিলে শেষে আদায় অই যাইবো। আবার সুন্নত নফল কি অইয়ে দে অইলে বেশ সময় দিলে কি নাই, সুজদা নাই, ইবা মাফ। সুন্নতর সওয়াব ফান ন ফন দরিয়া। তইলে অনে যে সেত্তু সুজদা দিয়ন, উল্টা তকবির বাঁধিবল্লা খেয়াল ন আছিল। এডে কি আল্লাহু আকবর হইয়েরে উল্টা তকবির বাঁধে দে ইয়ান ওয়াজিব দে, নাকি কেরাত গিয়া দোয়া ফরন্নান ওয়াজিব দে? হন্নান ওয়াজিব, চাই হাত্তুন মনত আছে, উজুর তারা ন হইয়ন। হ্যাঁ, এক্কান এক্কান হত্তো, চাই। মূলত হতা অইলদে দোয়া ফরন্নান ওয়াজিব। কি যে? ইন জানি রাখিবল্লা কিয়ল্লা হইদ্দে হইতারা নাই। অনে যদি আঁর দাদায় যে গুইয়র মাঝে উগ্গুয়া সুজদা দিয়ে ওয়াজিব তরক অইয়ে এন হইর নে। অনে হনো হারনে অনত্তুন উল্টা তকবির বাঁধা ফা গিয়ে। অবে কি ফা গিয়ে? উল্টা তকবির বাঁধা ফা গিয়ে। কিন্তু দোয়াগান ফা ন যা। এন্দিল্লা অদ্দে অইলে অনে সুজদা দিবান নে? বুঝাই ন ফারি আল্লাহ। উল্টা তকবির বাইন্দে আল্লাহু আকবর। কিন্তু দোয়া ন আইয়ে, দোয়া ন ফরে। রুকুত গিয়ই। ইবা সুজদা দিবো নে? দিয়া ফরিবো কিয়া? অনত্তু যিবা ওয়াজিব, ইবা হইবা ন আইয়ে দে তাল্লা। আচ্ছা, হনো উগ্গুয়া মাইনষে কি হদে উল্টা তকবির ন বাঁধে, কিন্তু আল্লাহুম্মা ইন্না নাস্তাইনুকা ফরি শুরু শেষ এক কুন্দে শেষ গরি ফেলাইয়ে। কিন্তু কি ন বাঁধে? উল্টা তকবির ন বাঁধে। আবার খেয়াল রাখিও। উল্টা তকবির ন বাঁধে, কিন্তু কি ফরি ফেলাইয়ে? দোয়া ফইজ্জে। শেষে তারে সুজদা দিয়া ফরিবো নে? হ্যাঁ না? ন ফরিবো। কিয়া? যিয়ান ইবাত্তু ফরা গিয়ে ন, ইয়ান কি দে তাল্লা? সুন্নত দে তাল্লা, হন ইয়ান কি? উল্টা তকবির বাঁধন্নান কি? সুন্নত। হন সুন্নত যদি গলি গিয়ে দিলে কি নাই? সুজদা নাই। তাহাত্তু সুন্নত গলি কিন্তু দোয়া তো আঁই ফইজ্জি। তো দোয়া ওয়াজিব ফান ফা গিয়ে তাল্লা কি দিয়া ন ফরের? ইয়ান বুঝা আইবো দে হত্তে নামাজর মাঝে সুন্নত যদি গলি গিয়ে দিলে কি নাই? হবে কি নাই? সুজদা নাই। সুন্নত গলি দিলে কি নাই? সুজদা নাই। সুন্নত গলি দিলে কি নাই? সুজদা নাই। হদে হুজুর সুন্নত গইল্লে নে, ওয়াজিব গইল্লে নে, ফরজ গইল্লে নে জানিবল্লা আঁত্তু আগে সুন্নত হারে হয় ইয়ান জানা ন ফরিবো। ইন এডে ইদুন জানি ফাইত্তা ন, তবলিগত যাইয়েরে সুন্নত হারে হয়, সুন্নত হওয়ান আছে, ফরজ হওয়ান আছে, ওয়াজিব হওয়ান আছে, এডে শিখিবা। এডে এক্কান এক্কান শিখাইলে রাইত শেষ অই যাইবো। বুঝা আইস্যে নে তো মাসালা? চাই আর এক্কান ফুছার গরন। জি, দোয়ায়ে কুনুত, তো খুব সুন্দর সুয়াল গইজ্জে। দোয়ায়ে কুনুত কিন্তু এ মাথা যায়, কি হদে অন্তু তুর্কি হাসপাতালত্তুন নেইলে একেবারে বনকালা ফিরি বরাবর যা গরিবি, আল্লাহুম্মা ইন্না নাস্তাইনুকা ওয়া নাস্তাগফিরুকা ওয়া নুমিনু বিকা ওয়া নাতাওয়াক্কালু আলাইকা ওয়া নুসনি আলাইকাল খায়রা ওয়া নাশকুরুকা ওয়া লা নাকফুরুকা ওয়া নাখলাউ। বউত জন নামাজ ফরি যার গই দিতে দেখি কিন্তু ভাঙি যাইবি দে। এদ্দুর লাম্বা কি ফরি ভাই? হনো হনো সময় ইয়াদ গইত্তে কিয় হষ্ট। লাম্বা লাম্বা দোয়া, গোড়া হালে মক্তবত ন শিখিলে বুড়া হালে হষ্ট। এন ন যে? শিখিতে চাইলে আর কি নাই? শিখিবার সুযোগ ন থাকে। এতল্লাই শরীয়তর মাসালা, দোয়ায়ে কুনুত আল্লাহুম্মা ইন্না নাস্তাইনুকা ইবা ফরন্নান সুন্নত, যদিও দোয়া ফরন্নান, উগ্গুয়া দোয়া মিলন্নান ওয়াজিব, ইবা ফরন্নান সুন্নত। কিয়া ইবা কিতাবত আছে দে এতল্লাই। হদে ইবা যদি আল্লাহুম্মা ইন্না নাস্তাইনুকা ন আইয়ে দে অইলে, এ জাগার মাঝে রব্বানা যালামনা আনফুসানা ওয়া ইল্লাম তাগফির লানা, অথবা রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা। কি ফরিবো দে যে? রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা ওয়া কিনা আযাবান নার। ইবা দিয়েরে হাম চালাইবা। যতদিন